খালি আমি কাম করি না, তাইন একলা কাম করইন। তা বার তারে ডেইলি 14 বার ঘুরা লাগে, 14 বার ঘুরি আমি। দোকানদারি যে অতখান সময় দেই না, পরিষ্কার করতে যতখান সময় দেই। তুমি ঘরটা দেখে রাখি। ও মাই, তুমি হাছাউ যাইরায় নি? আমি তোমারে কালকে রাইতে কিতা কইলাম যে হাছাউ যাইরায় নি, এমন ভাবে কইলা না জানি তুমি জানো না, আমি যাইরাম নি। মানে সকালে তো আবার কইলাম। ঠিক আছে, যাও। মামারে ফোন করে দিলে, তুমি কয়দিন থাকবায়? কয়দিন থাকবায়? মামা কিতা কইলে? তুমি থাকবায় কয়দিন? তুমি যতদিন থাকবায়, আমি ওইদিন মামারে আনিয়া রাখমু। মামা, ও, আমি তো বুঝছি, আমি রাইতেও বুঝছি। যখন বারবার উঠিয়া চিন্তা করি করি কইরা, "আচ্ছা যাইওগি, আচ্ছা যাইওগি", তখনও আমি বুঝছি যে এখানো কারণ কিচ্ছু একটা আছে। আমি যাইতাম, তুমি তো চাও, দোয়া করো যে আমি আমার বাপর বাড়ি যাইতাম, আর তুমি তোমার মামারে আনিয়া একবারে বিয়ার বাজার হাট করতে আর করিয়া উমজুমে করি করি চলাফেরা করতে, বাদশার লাখান। কিতা কইলে? মামুরে আনমু আমি বিয়ার বাজার করবো কেনে? করবে তো। আমার বাপ নাই, মা নাই, এক লাকড়ির টুকরা মামু। তানরে তুমি দুই চউখ দেখতা পারো না, তানরও কেউ নাই। এখানো তাইন নাই, তাহলে কিতা অয়? তোমার কলিজাত ঠাডা পড়ে, ফুকুর ফুটি যায়, নায় নি? তা তুমি যেদিন থাকতা না, এদিন আমি রাখলে কিতা অয় মামুরে আনিয়া? রাখতে আমি তো তোমারে না করি না। কিন্তু মামারে আনার পরে তুমি কিতা করো, হে? উমজুমি করি বাজার হাট করো, করিয়া মামারে, মামা খাইতো চায় না, তারপরে জুরে জুরে খাবাইমু। ই মামায় আমারে পালিয়া বড় করছইন, জুরে খাবাইমু, সমস্যা আছে তোমার? ওই, ওই। আর আমি যদি উঠিয়া কই আমার আম্মারে ওষুধ কিনিয়া আইতাম কিংবা কিছু টেকা দাও, খালি হাতে গিয়া উঠতাম। আমি দেই না, আমার তৌফিক আমি দেই না। তোমার মার মুড় আমি কোনোদিন পাইছি না তো, জীবনে পাইতাম না, বুঝছো? 1000-1500 টেকা দিয়া আমি আমার মারে বুঝ দিতাম। এই বাতাস লাগবো, পুরনো বাতাস লাগবো, যাও। ওই, ওই, এখন মারি দাও, জারু, মারি দাও। থামছো কিতা লাগি? মারি দাও। মারতে তো চাইরা। তুমি তো খারাপ কেন? আমি কইছি নি তোমারে মারতাম? আমি যখন খারাপ, আর ওগুলো লইয়াও। লইয়াও, আর ওগুলো যে কি তোমার সংসার বুঝবো, ওগুলো গিয়া লইয়াও। মেজাজ গরম। যাও, আইছো, তখন তোমার মামুর মাত খান না মাতলে কিতা অইলো? আমার মামুর মাত মাতলে তোমার ঠাডা পড়ে, কলিজার মাঝে ঠাডা পড়ে, কেন আমি বুঝি তো। আমার বাপর বাড়ি যাওয়ার কথা হইলো তোমার। আমার ঠাডা পড়ে না, আমার খুশি লাগে। তুমি গেলে মামুরে ওখানে আনিয়া রাখতাম পারবো, আমার খুশি লাগে তো। রাখিও, রাখিও, খালি মাসের বাজার আর যদি না নিয়ে, আমি আইয়া যদি বাড়ির মধ্যে ঠিক মতো খানি দানি না পাইছি তো খবর আছে। খাওয়াইতে গেলে একটু হিসাবে খাওয়াইও। খাওয়াইতে না করি না, কিন্তু হিসাবে। টেকা আমি, হিতানের কাছে টেকা আসলো, 1500 আমি নিছি। 1500 টেকা রাখছি আমি বাজারর লাগি, 1500-র 1500 নিছো কিনা? তে কিতা করতাম আছলাম, হ্যাঁ? 1500 টেকা নিলাম, তারপরেও তোমার জানো ধরি গেছে, হ্যাঁ? ও যে আমার ছোট বইনে আমার আম্মার লাগি কততা লইয়া যায়, আমার আম্মা আমারে ফোন করি কইন যে ছোট বইনে অতা লইয়া আইছে, তাইন ঠিক মতো খাইরা, বালা বুরা চলরা। তে আমার দুখ লাগে না যে আমি আমার আম্মারে কিচ্ছু দিতাম পারি না, ইতার লাগি 1500 টেকা নিছি। কিতা করতাম আছলাম? এর লাগি তুমি 1500-র 1500 টেকা নিতায় কি? 500 টেকা লইয়া যাও, 1000 টেকা লইয়া যাও। কিতা কও জানো, হ্যাঁ, আম্মার লাগি ওষুধ নেওয়া লাগবো, তারপরে ফলমূল নেওয়া লাগবো, তারপরে যদি না কিনিয়া দিতাম পারি, তা আম্মার এখন কিনিয়া খাইলিতা। 1000 টেকা নাও, 500 টেকা লইয়া যাও। তা নগি সব নগি। লাগতো না, লাগতো না, ভুল অইছে, ভুল অইছে। মেইন কারেন্টে সুইচ আপ দিলাইছি তো, ভুল অইছে আমার, যাও। কয়দিন থাকবা? 2-3 দিন থাকবো, তারপরে আইবো। 2-3 দিনর লাগি মামারে আনবো। সমস্যা অইতো না তো তোমার? আনিও কিন্তু হিসাবে, বারবার কইরাম। আমি যদি আমি উপাস রাখি দিমু নে, বেটারে কিছু খাওয়াইতাম নায়। খাওয়াইতে না, না করি না, যে মামা গিয়া গরুর মাংস আনি, মামা মুরগির মাংস খাইতায় নি, মুরগি আনি, মামা কই মাছ আনি বাজার থাকি, অতা করিও না। যেটা খাও, একটা খাওয়াই। আমার বাপ থাকলে কিতা খাইলাম না, মা থাকলে খাইলাম না, ভাই বোন থাকলে খাইলাম না। মামা বহুত তফাৎ, তফাৎ। মামা তোমার লাগি বহুত কিছু না অইতে পারে, আমার লাগি বুত্তা, আমার লাগি বুত্তা। যাও। আচ্ছা, যাও, যাও। কিতা কই? জাত ময়লা বা আছে, আছিল কিনা, তাই না করছে কিনা? পিনপিনা করি লিছি। ভাত খাওয়া যাইবো, ফুতা যাইবো। ওই যে 12 মাসে একবার আইয়া হাত লাগাইয়া এখন যে দেখাইরা, হে, আমি বুঝি না। হরো, হরো। কালকে রাইত থাকি আমার মন লইছো তুমি তোমার মামুরে আনতায়, ইতার লাগি বাড়ি পরিষ্কার করে। আমি বালা করি জানি। আইলেউ আমি, তারপর তোমার খবর আছে। কি খবর? এরকম না। সপ্তাহ পরে হিসাবে চলে। দেখো, একটা দোকান দিয়া ও দোকানের দোকান আয় করি অত সংসারটা চলে। যাও, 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 যাও। বুঝছি আমি, যাও। যাও। যাও, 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 যাও। যাও। ভালো। আচ্ছা গো মাই, তুই যে সুখে আছিস, ইখান তো বালা করি জানি। আমার হাউফুরুগু তো সুখে আছে, অত খারাপ নায়। তার বাদে তো আয় মাঝে মাঝে আমারে দেখা। আম্মারে গো, তোমার হউফুরির লগে আমার তুলনা করিও না। আর দোয়া করিও, আমার দশা যেন তাইর লাখান না অয়। হ্যাঁ? আমার দশা যেন তাইর লাখান না অয়। হুনো, তাই তোমার কিতা দেখাশোনা করে? ও যে আমরা আই, আমার লগে তাই নাই, আমরা কিতা আনি, আর তাই যে তাই জামাই লইয়া আয়, বা তাই একলাও আয়, কিতা আনি তোমার লাগি? কিছু আনে না, এখন একটা কিছু মশা আনে নি, কিচ্ছু আনে না। ও বেটি, মারে আইয়া দেখতো ফুড়িয়ে, কিচ্ছু আনলেও আমার ফুড়ি থাকবো, না আনলেও আমার ফুড়ি থাকবো, ফুড়ি তো আমি ফালাইতাম পারতাম না। আম্মা, একটা সমাজ টমাজ আছে না নি গো? তুমি তো হিকাইছো না নি তাইরে যে কুনু গেলে আইলে কিছু নেওয়া লাগে, আনা লাগে, ইটা তাই জানে না নি? মাই গো। মারে এসে দেখাত মা লাগে কিছু আনা জানে না, একটু ফল ফ্রুট কিনি। তোমার কিমান সামর্থ্য আছে, তোমার বেটা বালা রুজি করইন, বালা অবস্থায় আছো, আনিতে পারে। আমার ই ফুড়িগুতা তো রে বাবা ইলা না। না, তাই ওখানে কইলা আর কি, কিচ্ছু দোকান থেকে আনা লাগে না, চাইলে তো ইচ্ছা থাকলে মা, বাড়িতে তো কিছু বানাইয়া না। বানাইয়া না যায়, মার লাগি মায়া থাকার লাগি। চাই রে বা, আমার ফুড়ি সামর্থ্য দিয়া পারে না, ওর লাগি আনে না। ও তাই নিজেও খাইতে পারে না, আবার কিতা? না, না, তার বাদে চাইলে তো পারো না, বাড়িতে তো দুইটা পিঠা বানিয়ে আনতে পারো, কিচ্ছু বানিয়ে তো আনতে পারো। আমারই তো কইলা। মায়া থাকা লাগে। আচ্ছা বাবা, কিতার অভাব আছে, কও চাই? আমার আল্লায় কম দিছইন নি? এক সাইড ভাড়া দিয়া খাইরাম, আল্লায় যেলা চালাইরা, ওলাউ আলহামদুলিল্লাহ। আম্মা, যত তোমার থাকক না কেন, সবর একটা আশা ভরসা দেখো, নিজর বাচ্চা কাচ্চা নিজর কিতা খাওয়ায়, মা বাপরে কিলা সেবা যত্ন করে, ই দিক দিয়া তাই একটু খেয়াল রাখবো না যে আমার একটা মাত্র মা। ও মাই, তুমি মা অইছো না, মার কদর তুমি বুঝতায় না, মার কাছে সন্তান সব সমান। মাই গো, তোমার এই ফুড়ির বিষয়ে তোমার কিচ্ছু কওয়া যায় না, যা করি ধরো তোমার, আমি আর কিছু মাততাম না, যাও। আচ্ছা বাদ দেও। ও বেটা, তোমার রুজি রোজগার কিলা রে বাবা, ব্যবসা বাণিজ্য চলের নি বালা? জি আম্মা, ব্যবসা খুব বালা চলে, কিন্তু আমি চাইরাম আর কি ব্যবসাটা আর একটু বাড়াইতাম, ও চিন্তা ভাবনা করলাম আর কি। আলহামদুলিল্লাহ রে, বাড়াইতায় না নি, বাড়াও। সংসার এখন ছোট তোমার তানোর, সামনে তো বড় অইবো, কত টেকা পয়সার দরকার। মায়ে খুশি আছি, তাইলে কুনু সমস্যা নাই। আম্মা, তানোর মাথা মাতিও না, তাইন খালি আছইন এক ব্যবসা, ব্যবসা, ব্যবসা লইয়া, খালি কিলা ব্যবসা বাড়াইতে হউ চিন্তা তাইন মররা। দেখছো নি আম্মা, দেখছো নি তান কিতা করে? মানষে কত চিন্তা করে, 1 টেকা দি 2 টেকা বানাইতো, 2 টেকা দি 4 টেকা, 4 টেকায় 10 টেকা, 10 টেকায় 20 টেকা কিলা বানাইতো, ওটা চিন্তা করে। আর তাইন আছইন খালি আমারে বাধা দেওয়া। ব্যবসা যদি বাড়াই না, কয়দিন বাদে বাচ্চা কাচ্চা অইবো, সংসারো কত খরচ নাই আম্মা, এখন জিনিসপত্রর যে দাম, ব্যবসা না বাড়াইলে চলবো কিলা? হাছা কথা তো, ও সুমি, তুমি কিতা চাও না নি আমার দামান আরো বড় অইতা? মাইনষে তো চায়, থুড়া অইলে আর একটু অইতো, আর একটু অইলে আর একটু অইতো। যত উপরে উঠবো, তত মানষর বালা। তুমি বউ অইয়া তুমি যদি কথা কইতে অইবো, তুমি উৎসাহ দিতায় বেটারে। আম্মা, তুমিও দেখি তার এখন পাগল অই গেছো গো। আমি তার বউ, আমি চাইতাম না নি আমার জামাই উপরে উঠউকা, আমার জামাই ব্যবসা বড় অউকা। এখন জাগা বুঝিয়া তো ব্যবসার মাত মাতা লাগবো। তানরে মাতাইলেও খালি ব্যবসার মাত। ও যে তুমি আইছো, আম্মারে বালা করি জিকাইছো, তাইন কিতা করা, খাইছো নি, বালা করি জিকাইছো, শরীর ঠিক আছে নি? কিচ্ছু না জিকাইয়া গেছইন ব্যবসার মাত। আল্লাহ, আম্মা তো দেখলাম আম্মা বালা আছো। এখন আমি ব্যবসার চিন্তা করাম, মা, দেখো কাছে, আমি যদি ব্যবসার চিন্তা না করি, সবসময় যদি ব্যবসার চিন্তা মাথাত না থাকে, ওদের লস খাই না। ওই, ওই। লস খাইবায়। ও তাইলে পরিবেশ তো বুঝতে পারে যে কোন পরিবেশে কোন মাত মাতালে কি জানতে তুমি কওয়ার বাদে আমি আইছি না নি? আইছি না নি কও? আমি ব্যবসা থেকে আইছি না নি? আইছো, আম্মা তোমারে জিজ্ঞাসা, তোমার ব্যবসার অবস্থা বালা করি জিজ্ঞাসা। তুমি বালা করি জিজ্ঞাও আম্মারে যে আম্মা আপনার শরীর বালা আছে কিনা? না, তুমি আইয়াও ব্যবসার মাত তুলি লিছো, মাতার তো সময় আছে। আপনার শরীর বালা আছে নি? সবটা ঠিক আছে রে বাবা, কুনু সমস্যা না। ও বেটি ভাই, তুই আসলে বেশি বুঝস গো মাই, আমি কুনতা বুঝলাম না। বেটা যেখান করে কিন্তু বালা লাগে করে। আম্মা, তুমি বুঝরায় না, ব্যবসা করতে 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 আমার মাথা নষ্ট অই যায়। না, না, যে কুনু কাম করতে অইলে এটার মনোযোগ সহকারে থাকতে অইবো, করতে অইবো। অতিরিক্ত কুনু জিনিস বালা নায় আম্মা। হুনো, মাথা আমার এমনে নষ্ট অর না, মাথা নষ্ট করায় তুমি। আম্মারে বালা করি জিকাও না, আবার জিকাও। আম্মা, আপনার শরীর বালা আছে নি আম্মা? কিতা? তোমার সমস্যা কিতা? তুমি কিতা আম্মার লগে ইয়ার্কি মাররায় নি? তুমি আগে একবার জিকাইছো, এখন আবার কিতা লাগি জিকাইরায়? ওই, ওই, ও আম্মা, আমার ফুড়ি তো হাছা কথা কইছে। তুমি আগে আমারে একবার জিকাইলে বালা করি, এরপর এখন আমার ফুড়ির কথায় আরেকবার জিকাইলে। আমার কাছে তো লাগে রে বাবা, তুমি কি জানো তো কররায়। কিতা? স্বাদ মিলছে নি? স্বাদ মিলছে নি তোমার? কিতা স্বাদ? ও যে ফেসটা লাগাইলায়, হরিয়ার দাম তোমাকে। আমি আম্মারে কইলাম, মনে হয় জিকার করতাম। বাদে জিকার করছি, আবার জিকার করতে সমস্যা কি হইছে? তুমি ফেসটা লাগাইলা। হুনো, আমার কাছে নেই। আমি হাছা কথা কইছি। আইছো, আইয়া কিলা খালি ব্যবসা, ব্যবসা, মাথা মাঝে ওখান করে, আম্মারে বালা করি জিকাইছো না। মনো করিয়া দিছি, বালা করি জিকাইছো। আবার খালি জিকাইলা, আমার লগে ইয়ার্কি মারো। কইলা আমার বালা জিকার করছি, বারে খাইছো নি, জিকার করছিলাম না, এর লাগি আবার জিকার করলাম। আম্মা, সরি আম্মা। সরি? কোন কারণে ভুলে গেল মা? ও যে আম্মা, আপনারে একবার বলে দুইবার তিনবার বালা করি জিকার করছি, এর লাগি সরি। ওইসে বেটি আর বাদ দে, আর রাগ গুসা করা লাগতো না, বেটা তো সরি কইছইন, তাও ইংলিশে কইছইন। আম্মা, তাই বললা, বারবার ভুল করবা আর সরি বলবা। আম্মা। ভালা আছো নি? ওই, তুমি ভালা আছো? তুমি ভালা আছো নি? ওই, আমি ভালা। হ্যাঁ। তোমার শরীর কত ভালা? আলহামদুলিল্লাহ, ভালা আছি। তুমি ভালা আছো নি? আসসালামু আলাইকুম। জি, ভালা আছি। ওয়ালাইকুম আসসালাম। সুমি, কোন সময় আইছস বইন? আইছি একটু আগে। ওই যে আর 2-3 ঘন্টা, তাই আমার। আম্মা এনে কইরা 2-3 ঘন্টা অই গেছে। তে কস একটু সময় অইছে। তো কিতা অইছে? আমি আমি একটু আগে কইছি, আম্মা করে 2-3 ঘন্টা অইছে না, ও তো কৈফত লওয়ার কিতা আছে? আইয়া কইতে না, আমি তো কৈফত লওয়ার কিতা আছে? বুঝলাম না, কিতা বিষয়? হ্যাঁ? কিতা অইছে কোনো না, আমি আমার বেজার না কিতা? বেজার নি আমি আমার। বেজার নি? ও তো কৈফত লইরা একটু আগে 1 ঘন্টা কি 2 ঘন্টা, ও তো তার কোনো জবাব দিয়ে করতাম। অইছে বেটি, কইলিছো বালা, তো কিতা অইছে? না, না, তুমি খালি বুঝো না, আমি কইছি বালা একটু আগে, তুমি কইছো 2 ঘন্টা। ও তো তার জিগানি কি দরকার? ও সুমি, তোর মা পেটর বইন, তুই কেন মাতলি গো মাই? নাকি তোমার আর বাড়ির বেটির লগে মাতলি? আইয়াও তো আমার মাথা গরম করি লইছইন তাই। আইয়া কইছইন বালা কথা, আইয়াও তো জবাব দিয়ে করার কি দরকার? বইনে আইলে বইনে জিগাইতো না, বইন তুই কোন সময় আসলি? ইখান কি আচ্ছা সুমি, বইনে কিতা তোরে কিছু জিগাইতে পারে না? আচ্ছা আম্মা, তাই আমার উপরে অত রাগ কেনে? রাগ নাই। আম্মা, উত্তরটা আমি দেই। আচ্ছা, তুমি তো আম্মার বড় ফুড়ি, বড় ফুড়ি নানি? ও যে আম্মারে দেখা দিলায়, আম্মার লাগি কিতা আনছো? খালি আত লইয়া কিলা আইলা, কোন মুখে আইলা, হি? শরম করলো না নি জরাও? আল্লাহ, অইছে বাদ দেও। আফার আম্মার লাগি মায়া নাই, মায়া কম। তুমি জোর করি মায়া না পারাই পারাই করছো। তাও ঠিক আছে, তুমি ঠিকও কইছো। আমারে জিকাও আমি কিতা আনছি আম্মার লাগি, জিকাও যে তুই কিতা আনছিস আম্মার লাগি, তুই যে অত লাম্বা লাম্বা মাতরে। তিন চাইরটা তো মিষ্টি আনছি আম্মার লাগি। আম্মা দই বালা খাইন, দইও লই আইছি। এর মাঝে খাঁটি গরুর দুধ, শামসুলর বাপর গেছ থাকি আমি কিনিয়া লই আইছি 2 কেজি। তুমি কিতা আনছো? খালি আত লইও। দেশি গরুর খাঁটি দুধ, বুঝছো না? আমার খালি ভালা লাগে। ওই বেটি, 3 কেজি মিষ্টি আনছে, আর কত টাকা মায়ের হিসাব ছাড়া। আম্মা, তোমার নু ডায়াবেটিস, হ্যাঁ? ডাক্তার নু তোমার নিষেধ দিছে, মিঠা মাঠা একবারে খাইতে না। হেদিন না তোমার আমি আইয়া বেশি খাইতাম না রে গো মা, একটু একটু খাইলে কিচ্ছু হইতো না। হেদিন আমি তোমার এই ওষুধ লইয়া দিছিলাম না, হ্যাঁ, তোমার শরীর যে খারাপ করছিল, কিতা বলিস আমি? একটু কমায় খাও মিঠা মাঠা। বড় আফা, ছি, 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 ছি। আমারে সামান্য কয়টা টাকার ওষুধ কিনে দিয়া খুঁটা দিরায় নি? ছি। খুঁটা দিরায়? ইটা খুঁটা কি লাগে, হ্যাঁ? তুই যে মিষ্টি মিঠাই কততা যে লইয়া আইছস, আনিয়া যে গফ দিরি, কেন কইরি আমার কাছে? ইটা কিতা খুঁটা নানি, হ্যাঁ? আর আমি আমারে আমার শরীর খারাপ করছে, একটা কথার প্রসঙ্গে আমি কথা কইছি যে আমার মিঠা মাঠা খাইলে ডায়াবেটিস সমস্যা, ডাক্তারে নিষেধ দিছে, তাহলে আমি ওষুধ আনিয়া দিছি, ইটা কিতা খুঁটা অই গেল? জি না, ইটা খুঁটাও। আপনে ওষুধ আনিয়া খাবাইছলা আম্মারে, ইটা আপনে কইতাছা। আপনে বড়। ও। আপনে যেখান হিকাইবা, ইখান তো তাই। ইটা আপনার খুঁটা। এ কথা তো ভাইসাব আমি আমি তো এমনে এমনে কইছি না। তুমি আইছো আম্মারে দেখাত কিতা লইয়া আইলা? খালি আত আইছো বিধায় আমি তোমারে কইছি না। তো কওয়ার প্রশ্ন উঠে না। আমি 4-5 হাজার টাকার জিনিস আছে, আমি কইবো না? আর সামান্য 2 টাকার ওষুধ দিয়া তুমি আমার মারে খুঁটা দিলা। ইটা তো আমি আমার মারে নিজে কিনে দিতাম পারি। আম্মা তুমি আমারে কইলা না কেনে? আচ্ছা, তোর আমার প্রতি তো রাগ কিতা, হ্যাঁ? আমি কিতা এমন করছি? আমি রাগ করলাম না, যেখান লিগেল, যেখান ন্যায়, আমি ওখান মাতলাম। আফা আসলে ভুল বুঝরা। তাইন তো রাগ কররা না। তাইন বলে, আম্মা এইবার আম্মার লাগি, আম্মারে দেখাত আইছইন, এইবার সুন্দর কিচ্ছু আনতা, মুরব্বি মানুষ। একটা সুন্দর লাগলো না, একটা মায়া মহব্বত, বুঝছইন? ও বিষয়টা বুঝাইতেছে এটা আর কি। ছি, ছি, ছি। মানুষের বিবেক বোধ কই থাকে আমি বুঝি না। নিজর মারে দেখাত আইলাম, আমি খালি হাতে কিলা আই? একটা বিবেক, আমার তো ভুল লাগে না। আর মাততে নাই, কোনো বিবেক নাই, তুমি মাততে কিতা বিবেক বাড়াইয়া দিলে, তোমার জামাইও কিছু দিল না রে, আটখানো কিনে দিয়া, যে আমার হরি লাগি লইয়া যাইও। ছি, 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 ছি। জামাই ফোরা, জামাই কি তোলা মানে তার মনে? আমার তো আফায় তো ইচ্ছা করে লইয়া যাইতাছে। ও, তোমার নিজরও মায়া নাই। আচ্ছা, তো আফার সামনে কাম নাই, আফার আসলে। আমার এলাকা ফোন দিয়া আনাইয়া অপমান না করলেও পারতা। তুমি আমারে একটা বার কইলা না যে তোমার ছোট ফুড়ি আইরা, ছোট ফুড়ির দামান আইরা। আফা, আপনে আসলে ভুল বুঝাই, কোনো অপমান নাই। ন্যায় যেটা, উচিত যেটা, ওখান কইলা। ও সুমি, ও কিতা করলে? আমার ফুড়ি গুতা আইলো শখ করে, আশা করিয়া, তুই ওলাখান মাতিয়া তাইর মন খারাপ করে দিলে গে। আরে গো, তুমি ওখানো সিধা রই গেলা। তোমার ফুড়ি 2 টাকার ওষুধে তোমার খুঁটা দে। ওই না, মা, তাই ওখানো কইরা, আপনার ওষুধ এই একদিন এনে খাওয়াইছেন, ওখান খুঁটা দিতাছ না আমার সামনে। আমি তো আম্মা আপনার ঘরর মানুষ না, দামান। দামান্দর সামনে তাইন এনে খুঁটা দিলাইলা, ওষুধ খাওয়াইছেন। শরম লাগে না? এই ফুড়ি তো বেত্তমিজ আছে। জি। আমি তো আসলে এটা ভাবছিলাম না, আমার যে খুঁটা দিয়া গেছে গিয়া। ও, বুঝো আম্মা। অখন বুঝউক্কা আম্মা, একদিন এনে ওষুধ খাওয়াইয়া কিলা খুঁটা দিলা চান্স। আর আমার লাগা যদি খাওয়াইতো, আমার লাগা বুঝে কিতা করলো নে তোমার লগে তাই। ও, তো তাই ক্রিমিনাল বুদ্ধি চালাইছে, আমি ও, চিনছিলাম। অখন চিনছো নি? ওই, ওই, ওই। ও আচ্ছা। তাই না, তাই আমি জিজ্ঞেস দিব, আমার খালি খুঁটা দেয়। ও, জিজ্ঞাসা এখন যাও। না, না, জিজ্ঞেস যাও। আমার জিজ্ঞেস করতে পারো না। না, আমি জিজ্ঞেস বুঝছি না তো। বুঝছি না, বুঝছি না। জানো তারা মিয়া? বাবা, বাড়ি কি গান? বাড়ি কি? ও, বাড়ি কি গান লাগি? তুমি তো আমি। না, মামা, জি হইছে বাবু, যে শালা গেছে না নি? ও আমার খুব বাড়ি গেছে আর কি। মনে হয় মায়ে ফোন দিছে, মায়ে ফোন দিলে তো কয়েকদিন গিয়া থাকি আয়। ও গেছে, ও চিন্তা করলাম রে বা, তুমি গেলে তো তোমার দেখতে পারে না। এখন ঘর যখন কেউ নাই, কিন্তু তোকে রে বা, তুমি তো বাইরে গেলা। আর কয়েকদিন থাকিই যাও, 2-3 দিন থাকিই যাও। না রে বা, কেরাম না। কাম নাই দিবা। খানোখা আমার, তোর বউয়ে দেখতে পারে না। আর তুমরা দুইওগুয়ে খালি বেজাল করো, আমি থাকলে তুমরার একটা বেজাল সৃষ্টি অইবো। ইখানো কুনু বেজাল নাই। তুমি একবার কও রে বা বউয়ে দেখতো পারে, একবার কও বউয়ে দেখতো পারে না। আমি তো জানি দেখতো পারে না, দেখতো পারে না, এর লাগি তো আমি তুমারে দেখতো পারে না, দেখতো পারে না, আমি তো চিল্লাইতাম না। খালি চিল্লাইতাম। আচ্ছা, বুঝছি। ইয়ে করি না বাবা। আও, ও, গরু লাগাই নেই। এই তেরা মিয়া, আমি তোর লগে অখন যাইমু কিলা? আমার গরু দুইটা বারা। আমি যুদি যাইতে অয়, তইলে তো অখন রহিমরে কইতাম অইবো, গরু গুন তুলা লাগবো। না রে বা, আমি কাম নাই রে বা যাইবার তেরা মিয়া। মামা, কিতা মাতো রে বা? তুমার গরু তুমি বাড়িত আটো। তুমার রহিম না রুব্বান ওগুরে কইয়া তুমার গরু হে আটাইয়া রাখবো নে, কয়দিন থাকবো, জোহর রাখবো, তো তুমি আমার লগে আইবায়। বুঝছো না? আচ্ছা রে বা, তেরা মিয়া, অখন তোর বউ তো গেছইন, কয়েকদিন থাকবা না নি? আমি দুই দিন পরে যাইমু, ওটা আটাইয়া দিমু। মাইরে নৌরি খাড়া খাড়া আইবো, বুঝছো নি? তুমি কেনে খাইলিবায় দিলিবায়, ইখান জোর করি আইবো, এর লাগি কইরাম তো। তুমি বাড়িত আও, তুমার ওগে গরু আটাইয়া রাখবো নে, কয়েকদিন লাগি কইয়া। আচ্ছা, তুই বুঝছস না কেনে রে বা? তুমি তো খালি ইতা করি না রে বাবা। ও, তেরা মিয়া, বুঝলে বা? খুব করে কেউ ভাই। আরে বাবা, ও, তুমি খালি তেরা ইয়া করো, এর লাগি, এর লাগি। এই, এই, তুই কথা, কথা, তুই খালি কথা আমার বউ। এই, আয়, আয়, আয়। আগে কই, বলে গেছে, কানো ধরছি রে বাবা। কিতা কইমু গো মাই, আল্লায় তো আমারে ইলাখান দিছইন না। ইতার লাগি তুমার কাছেও আমার কদর নাই, ছোট বইনর কাছেও কদর নাই, ছোট বইন জামাইর কাছেও কুনু কদর নাই। আচ্ছা রে গো মাই, আর কান্দিস না, আমি তো বুঝছি না, তুই যে আমার ইলা মনো কর কথার প্রসঙ্গে কথা কইছস, এর লাগি মাইয়া তোরে গাইল দুই একটা বালা দিলাইছি। অত কান্দা কান্দিস না, মাই তোরে মায়া করি না নি কছাই, কত মায়া করি, তুমরা দুইও বইনরে তো আমি মায়া করি, তোরে কিতা কম করি নি কছাই? আচ্ছা আম্মা, আমি কিতা ইখানো আইয়া পাপ করছি নি, না ভুল করছি, কুনটা করছি কও চাই? ইখানে তো তোরে আমিও কইলাম আইবার লাগিয়া। তে তুই পাপ করতে কিতার লাগি? আনিয়া ছোট ফুরিরে দিয়া, ছোট ফুরির জামাইরে দিয়া কথা হুনাইছো। আচ্ছা, হুনো, এক বইন আইলে বাপর বাড়ি, আর এক বইন আয় না নি মানষর ইলা। আয় তো ফুর্তি ফার্তি করতে কইলে। আমি জানি না, আমি তো তোমার মতো মন আমি তো লাগি দিব করি। আমি তো আইছলাম গো মাই। হউ কথা চিন্তা করি তো আইছলাম যে কয়েকটা রাইত থাকমু। কিন্তু তোমার ফুরিয়ে কত ধরনের কত কথা কইলো, তার জামাইও কইলো। কিন্তু তুমি কুনু প্রতিবাদ করলায় না, খালি বইয়া বইয়া হুনলায়। আমি তো তোমার ফুরি না, তোমার ফুরি, তোমার ছোট ফুরি, আমি তোমার কেউ না। ইতার লাগি কুনু প্রতিবাদ করছো না। অইছে গো মাই, আর কান্দিস না। তুই থাকবার লাগি আইছস, থাকবে, সমস্যা কিতা? আমি তো তোরে কইছি নি যাইতে গি করিয়া। আচ্ছা হুন, সুমিয়ে যখন ইলাখান তোর লগে রাগ গুসা করছে, তাই দি তোরে ইংলিশে সরি করাইমু। তোর তো সরার শক্ত সমাধান অই যাইবো গি। আমি বেটি সহজ সরল মানুষ, অত তো বুঝি না। এখন কইলিছে, আমিও তোরে আইয়া জিকাইলিছি। তো কিতা অইছে ইখানো? মাই গো, বাংলা, ইংলিশ, ফার্সি, আরবি, যে কুনু ভাষায় যুদি আমারে তাই সরি কয়, ই মনো যে দাগ লাগছে, ই দাগ তো সহজে যাইতো না। তোমরারে লইয়া আমি পড়ছি বড় জ্বালাত রে গো মাই। এগুর কথা আর বলিছে না। কি ধরো? ওষুধ খাইলি? ইয়াল্লা, টেকা আমার কিতা লাগি দিছস বেটি? মাই গো, আমি তোমার ই ফুরির লাখান এত ধনী না। 1500 টেকা দিছি, অগুন দি ওষুধ করাই। ইয়াল্লা রে ফুত, কে ধনী আর কে গরিব, ইগু বড় কথা নায়। মার কাছে দুইও ফুরি সমান। মাই গো, হে মানে ই কথা খানতা কি সুন্দর করি কইতে পারে, হে? যখন তোমার ফুরি আর ফুরির দামান আমারে বেইজ্জত করলো, তখন কেনে কুনু কিচ্ছু মাতলায় না? আমি যাই। কই যাস তে? ও বেটি, তুই না কইলে দুইটা রাইত থাকবে, দুইটা রাইত মার কান্দা থাক, ও বা। আপা, তুমি কোন সময় আইলা? একটু আগে আইছলাম। আইছো তো যাও এখানে, তুমি না কইলা কদিন থাকবা আইলে। থাকার সাধ গো বইন আমার বালা করি মিটি গেছে। আমি আমার বাড়িত যাইরাম। আচ্ছা, তোমার ইলাখান মাতলা না, কিতা অইছে? যাও গিয়া দেখো গিয়া, গুণধর বইন আইছইন আর বইন জামাই আইছইন, তারারে গিয়া তুলো তুলো করো, বড় বইনরে দেখা লাগতো না। বুঝলাম না আপা, তুমি আমার লগে ইলাখান মাতরায় কেনে? আমি কিতা করছি? তুমি কিচ্ছু করছো না, আর তুমিও বাকি থাকো না, তুমিও করো। আপা। আমি এখন কথা বলবো, আমার কথা রাখবে। এমন বাটে কইরায় বুঝা যায় আমি তোমার কুনু কথা রাখি না। আমি তো সব সময় তোমার সব কথা হুনি, সব কথা রাখি। কিতা কথা? বুঝছি তো, আগে কথা দাও, কোন কথা রাখবা, বাদে আমি কইমু। আল্লাহ রাখমু তো, কইয়া দেখো তুমি। হাছা রাখবা তো? ও। হাছা রাখবা তো? আল্লাহ, আবারও জিকাইরা। তুমি কোন দিন আমার কোন কথা কইলে আমি রাখছি না, খুব চাই। তুমি আগে কথা দাও, আমার কথা দাও। সুমি আপা, তুমি আইছো? দুলাভাই ভালা আছইন? কোন সময় আইছো? ওই আমি ভালা আছি। অখন তুমি একটু উঠিয়া যাও, তোমার এখন লগে আমার একটু দরকার আছে, তোমার লগে বাদ মাত হুনি, ওকে? কই উঠি যাইতো? এটা কব? আমি বুঝলাম না। তাই তোমার হালি, তাইন তোমার কান্দাত আইয়া বইছে। ইলা দুলাভাই অকলে যে ঢং ঢাং করে, কততা বালা বালা জিগায় মাতায়। তুমি দেখি কিছু না মাতায় করে উঠিয়া যাইবে, কিতা সমস্যা? আগে আম্মারে দিলায় না সালাম, এখন তাই আইছে, তাই বালা বালা না জিগাইয়া হইরে ঘরো যাইতো নি, কিতা? বালা বুরা তো জিকার করমু, সময় গেছে গি। তাই মাত্র আইলো, তাই কিন্তু মাতার সময় তোমার লগে কইলাম না, একটা ইম্পর্টেন্ট মাত। মাত্র তোমার লগে ইম্পর্টেন্ট মাতটা শুরু করমু, এর মাঝে তাই আইয়া আমারে দিয়া আনি গেছে। অখন তাইরে কইলাম, তাই যাইতো, বাদে তাই কিন্তু মাত। বালা বুরা জিগাইয়া তো কইতে পারতো, তুমি রুমো যাও, আমরা একটু বাদে মাতরাম। নাসিমা, বালা আছো নি? তোমার শরীর বালা নি? ওইছে নি? লাগতো না, তোমার লগে বেটার লগে মাতানো, কি দুলাভাই গেছে পাশে। মাই গো মাই, ফুটা আদার মাঝে কিতা করতে? ইতা কিতা মাতো তুমি? ফুটা আদা, হালি লগে মাইনষে অলা মাতো নি? আল্লাহ, তোমার লগে একটা ইম্পর্টেন্ট মাত, তাই আমি শুন কিতা করতাম তাই? কতদিন ধরি খাইয়া তারা মুখা কথা হইতে পারে না। আচ্ছা, আমার কথা না, আমি তোমার, ও, আমার কথা না ভাই। ও, জলদি তুমি কথা কথা কইলাও। যত বেলা তুমি আমারে কইছো, তোমার মাথাটা ঠিক থাকে না, জলদি কও, কিতা? না, আর কইতাম না। তুমি রাগ করিও না। আমি তোমারে কথা খান কওয়ার লাগি আমি অস্থির। এর মাঝে একজনে না একজনে ডিস্টার্ব দেয়। আচ্ছা। অখন তুমি রাগ করিলে, আমি কইতাম না। আশা করি এখন আর কেউ ডিস্টার্ব করতে না, আমার তুমি কইলাও, কইতে পারো। আম্মা, ও আম্মা। কিতা হইছে? দেখছো নি তোমার দামান দামান কিতা কইছে? আমি বলে ফুটা, ফুটা আদা। ফুটা আদা? ই কথা কে কইছে গো তোরে? কে আবার কইতো? তোমার বড়লোক দামান। দামান্দে তোরে ফুটা আদা কইছে? কেনে কইলে ই কথা? কেনে আবার কইতা? তাইন একেবারে চেহারা কালা ওলা কইরা দুলাভাই আমারে ফুটা আদা কইছে। দুলাভাই তো হালির লগে ঢং করতে পারে। মনে হয় ঢং করে। ঢঙের কোনো মানে আছে? তাইন আমার চেহারা ওখানে কালা করি কিলাখান একটা কইছে। ওই নি? ও। চেহারা কালা করি কইছে নি? তে তো এখানে বুঝার বিষয় আছে। তাইন তোমারে কেনে কইতা ফুটা আদা? ইতা তুমি কিতা মাতরায়? বাড়ি বন্ধক রাখিয়া অতটা টেকা আম্মায় তোমারে দিতা রাজি অইবা নি? আল্লাহ রাজি অইতা। রাজি করানোর দায়িত্ব তো তোমার। বড় ফুরির চাইতে তোমার কতখান মায়া। তুমি যদি একটা কথা কও আমার, আম্মায় ফালাই দিবা। বুঝছি তো ফালাইতা না। আর এই জিনিসটা আমি গিয়া কিলা কইতাম আম্মারে বুঝাই? আল্লাহ, আমি কইলাম না বাড়ি বেচিয়া দিতা, বাড়ি বেচার কথা কইছি, বন্ধক রাখো, মর্গেজ রাখো, ব্যাংকো মর্গেজ রাখো। কিন্তু আমি ব্যবসা করি, টেকা আমি পরিশোধ করি। আচ্ছা, ও দেখো, অন্য আরেকটা কথা কিন্তু, ওই যে তুমি ওটা বন্ধক রাখতা, অখন যদি তুমি ধরো ব্যবসা লাগি নিলা, ভালা কথা, যদি আম্মায় দেইন না তুমি নিতা, নিয়া ব্যবসা তুমি ইনভেস্ট করলা, করার বাদে যদি তুমি ব্যবসাত লস খাইলা, কিতা অইবো? আম্মার তো শেষ। তুমি যদি চাও, তুমি যদি চাও, তো প্রশ্নই হয় না। এমন ব্যবসা করো, কোনো লস হইতো না। হুনো, ব্যবসা অইলো লাভে লসে, লস লাভ ব্যবসা অয়, এটা স্বাভাবিক। তাহলে আমি একবারে নিতে দিতাম না, একবারে সকল টেকা হারাই দিতাম। আমি টেকাটা এনে ইনভেস্ট করবো, বুঝছো? ইনভেস্ট করবো, বিজনেস করবো। আস্তে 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 মাসে মাসে কিস্তি কিস্তি দিয়া শেষ করতাম। হুনো, আমার কাছে মনে হয় অত দুঃসাহস করার কোনো দরকার নাই, অন্য কোনো ব্যবস্থা। প্লিজ দেখো, আমি কতক্ষণ আশা করি তোমার কইছি, তুমি কথা দিছো আমারে, তুমি আমারে কথা দিছো, এরকম না। হুনো, বিয়ার বাদ থাকি এমন কোনো কথা আমি নাইলে তোমার রাখছি না। এই বাড়িটা অইলো গিয়া আম্মার সম্বল। আনফরচুনেটলি যদি কিচ্ছু অই যায়, যদি ব্যবসা তুমি লস খাইলো, আমার আম্মা শেষ। তুমি খালি যদি চাও, আমি তো কইলাম এখানে কোনো রিস্ক নাই। আমি টেকাটা নিয়া এমন জায়গাতে ইনভেস্ট করবো, কথা বুঝছো নি? মাসে আমি কিস্তিতে শেষ করে দেবো। টেনশন করার কোনো কারণ নাই। তুমি একবার গ্যারান্টি ও দামান, তুমি আমার ফুরিরে ফুটা আধা খান কেমনে কইলা? হ্যাঁ? তুমি জানো কি এক লুকা? কিতা? আমার মুখে চাও কিতা? এখন উত্তর দেও আমারে তুমি। আম্মা, তাই আমার একমাত্র ভাই। আমি তাই কিন্তু জোরে ঢং করি না। এক জায়গায় তার ঢং করছি, ওখানে গিয়ে আপনারা বলছি। তুমি ঢং করছো নি? জয় আম্মা, আমি এর পরে ঢং করতাম পারি না। ইয়া আল্লাহ, ইয়া আল্লাহ, তাই জেলা কি আমার কইছে? আমি তো মনে করছি তুমি ওলা রঙে কইছো। আম্মা, তাই লিগে তার একমাত্র হালি। তাই লিগে ঢং করতে না খালে বলছো। তাই লিগে এক লোক কিতা? ওটা তো ঢং ঢং করো না। লড়াই করে যাও তুমি রুমো তোমার। ও আচ্ছা, আচ্ছা, তো তোমরা ঠিকও কইরা। তাই আসলে বেশি বুঝে। এক জায়গা তুমি তো এদিকে ফে, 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 খাম দিয়ে আসবে। আমি এক জায়গা আমার ঢং করি না। দাদা, ও, সে তো ঠিক। দুলাভাই আর ঢং ঢং ও, দুলাভাই তো আর লগে ঢং। আচ্ছা, মা, আপনি যদি রাগ করেন, তে আর আমি তাই জন্য ঢং করতাম পারি না। না, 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 ঢং করতায়। তোমার একমাত্র হালি। 10টা না, পাঁচটা না, একটা মাত্র হালি। তুমি তো ঢং করতায়। তাই আসলে ঢং বুঝছে না। এর লাগি মনে হয় গিয়া আমারে কইছে। জি, আম্মা, আচ্ছা, এখানে বাবু। ও, ও, আচ্ছা, তাই ও কইরা তো আর করতো না। তে তাই কই গুছা গুছা করতো না। আচ্ছা, কই। কেন না, এ, ওখান তো। ও, আচ্ছা, আম্মা, তাই ফুটা আধা কই অনুরোধ। আল্লাহ মাবুদ, আমি অত সময় ধরে কিতা বুঝাইলাম তোমারে? ব্যবসা, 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 ব্যবসা যে লাল মাছি দলিতা। এটা কইতে পারবো না। আম্মা, কও না কেন? ও বেটি শুনি, বেটা কিতা আমার ফুরিরে লাল বাতি জ্বলে কইছইন নি? আম্মা, লাল বাতি জ্বলে কেন তো কইতে আমি শুনছি না। এখন সামলাও, সামলাও এখন তুমি। কিতা সামলাইতা? ইস, মিজাজটা কেমন হয়? তুমি কও না কেন আমার ব্যবসা লাল বাতি জ্বলে? তুমি না কইলে আমি বুঝলাম এটা, কও। লাল বাতি? ও বেটি মাই, ও তো বাতি বাতি থইয়া সাদা বাতি না লাগে, লাল বাতি কে লাগাইলো? আম্মা, ই বাতি, হি বাতি না গো, তুমি বুঝরায় না। তে কিতা বাতি? বুঝে এখন না, আমার বুঝে কইলে তুই যায়। কইয়ার আম্মা, তানর ব্যবসার অবস্থা এখন ভালা নায়, লস অর আর কি। এখন আর কি কিছু টেকা ইনভেস্ট করা লাগে। তানর গেছে হিলা টেকা নাই, আর ব্যবসাত লস অইলে তো বুঝরায়, আমরা চলমু কিলা, খাইমু কিলা, মানে একটা সমস্যাত পড়ি যাইমু। সুজা কাম কইলাম আম্মা, আমি কইছিলাম কিতা জানি? আমি কইছিলাম আপনার বাড়িখান যদি নি বন্ধক দিয়া রাখি, আমি কিছু টেকা নিলাম। বেচলাম না, জাস্ট খালি বন্ধক, মর্গেজ রাখলাম। রাখিয়া কিছু টেকা লোন লইয়া আমি আমার ব্যবসাটা চালাইলাম না আম্মা। তো সমস্যা কিতা? করো, কিতা লাগে করো, আমি তো কোনো অসুবিধা নাই আমার। তে আম্মা, আমি আম্মা, তুমি দামান, আমি তো ই দামানরে গলা তো ধরি না। তুমি আমার লাগি সবচেয়ে মূল্যবান মানুষ। আমি তোমার কত সম্মান করি, সব সময় তোমার আখে ডাকে ভাই করি। তুমি ছাড়া আমার আর কে আছে? তুমি করতায় ব্যবসা বড়, বাড়ি বন্ধক তা দেও, অসুবিধা কিতা? জি আম্মা, এটা তো আমি জানি, আপনি আমার নিজর ফুয়া। আমি তোমার কইছিলাম নি, আম্মা, তুমি কইলে আমার রাজি না, দেখছো আম্মা কইতো না। আম্মা, আমি সকলটা রেডি করি না, লই আই মনে। লইও, লইও, আমার কিতা করা লাগে কইও, আমি করবো, অসুবিধা নাই। আচ্ছা আম্মা। ও মা, থাকবায় কয়দিন? আচ্ছা রে বা তেরা মিয়া, তুই কিতা? ই বাড়ির মাঝে শান্তিতে থাকতাম পারি না। তুই গিয়াও আমারে জুরে লইয়া আইলে। কিতা বিষয়, কছাই? বিষয় কিতা বা? বাগনার বাড়ি ইটা তোমার কে আছে কছাই? আমি তো জানতাম সারা জীবন আমার অনো থাকতায় বা। কিন্তু মাইলে নদী তোমারে দেখতে পারে না, চোখে দেখতে পারে না। জানে ইচ্ছা করে না নি, এর সময় তাই চোখ গালি ফেলাই দিতাম। আচ্ছা, ও কিতা ভাষা রে বা, হ্যাঁ? তোর বউ নাই নি, ইটা মাইলে নড়ি কিতা, হ্যাঁ? মাইলে নড়ি কিতা? আর আরেকটা জিনিস আমারে কছাই। তোমারে দেখতে পারে না রে বা, তুমি তাই ও জিনিসটা তো আর হিট লাগে রে, চুট লাগে রে বা মামা। চুট লাগলে ফুড়িয়ে তোমারে দেখতে পারে না। কই, খালি তুই কস, কই? আমি তো দেখি না আমারে দেখতে পারে না। আমি আইলে তো ঠিকউ মায়া করে, ঠিক মতো কত সুন্দর করে মাতাই, হ্যাঁ? তোর গেছে খালি আমারে দেখতে পারে না, দেখতে পারে না। তোর তো অভ্যাস সাফ। তোমার হায়ার চামড়া নাই। এই, বাত ঠেলা মারি ওলা তোমার বর্তন ঠেলা মারি দিয়ে যেন। তুই কিতা করস ঘরো, আমি দেখিনি। তুই মনে হয় সাতাশ বেটিরে বেশি। তোর মাঝে দোষ আছে। আচ্ছা, উবা, আমার একটা জিনিস ক। ওই যে বাপর বাড়ি গেছিল, কিতার লাগি গেছিল? তুই কিচ্ছু কইছত না। তোমারে কিতা কইতাম রে ভাই, একটা মানষে তোমারে দেখতো পারে না, তুমি গুদবালা এই সার্টিফিকেট দিরা, ইতা করো না তুমি, হ্যাঁ? আহা, ও বেটা বাগনা, আমি তো সব তো বুঝি, বেটিয়ে যে আমারে দেখতো পারে না, এর লাগি কিতা আমি আস্তা গাঁও আটিয়া কইতাম নি, আমার বাগনা বউয়ে আমারে দেখতো পারে না? আইজ দেখতো পারে না, কাইল হয়তো দেখতো পারবো, ইনো মাঝে অসুবিধা কিতা? আচ্ছা রে বাবা, তোমারে বুঝা বড় মুশকিল রে বাবা। তুমি দার সামনে দিও কাটো, পিছে দিও কাটো, বড়িও কাটো, ইতা করো না, তোমার ই নেই চাকু। অত সময় খালি বালা, বালা, বালা কইরা, এখন তো আসল কথা কইলা। এই কথা আনতে আগে কইলে কিতা হয়? আচ্ছা, আমার এখন দুইটা। ওই যে তোর বউ গেছইন, তুই নিশ্চয়ই কোনো বেজাল করছস, এর লাগি গেছইন, না নি? তোমার খাইছলতর কারণে আমি তোমারে ফালিয়া গেছি। তোমার খাইছলতর কারণে। এক কথা নাই, ফেরত লানো, ফেরত আমি করো। এর লাগি তোর বাড়ি আইতাম চাই না। তুই আমার বউ গেছে কি ফালাই, এইখান তুই করছিস তার লাগি। আমি যাইরাম গিয়া, আমি এখন। আচ্ছা, বউ, বউ, বাবা রে বাবা। যেখান করছি কেন? আসসালামু আলাইকুম মামা। ওয়ালাইকুম সালাম। সালাম করছে, গলি গেছো, নাই নি? ঠিক তো বললাম, তুমি বেয়াদবি। ও যদি বেটি গুসা হয়ে গেছে। না, গুসা করতে আমার। ও, তাই হইছে না, নাই নি? এক রাইত তো এখানে থাকতে পারছো না। দিলাইছে। ও মামা, এক রাইত তো থাকতে পারছো না, দিলাইছে, খেদাইয়া দিলাইছে। আর লম্বা 4-5 দিন থাকবা। বল, বল। 4-5 দিন। কিতা কইলা তুমি? কইলা রে, কইলা রে, কয়টা দিন থাকবা? বাজার করছি না, এখনো কিচ্ছু আনছি না। বিয়ার হাঙ্গার বাজার করছি না। বুঝছো? বাবা, তুমি বও, তুমি তো খালি ডরাও কিতা লাগি? তোমার বাগনার গরিকা। আমার ভালা লাগছে না, আমি আইছি। ভালা লাগছে না, আমার মামা যাইতে দিলে ইবার নিয়ে লাগে তুমি আইছো। আচ্ছা গো মাই, তুমি কও চাইন। তেরা মিয়া তোমার লগে কিতা করে, তুমি কিতা লই গেছো তোমার বাপর বাড়ি? জি না মামা। তাই না মামা? বাপর বাড়ি তাই দরকারে গেছে রে বাবা, তুমি এখানে মানতে লাভ। তুই সব টানো, তোর দোষ আছে। তাই, এরে, বোঝাচ্ছি না। মামা এখনো কিচ্ছু খাইছুন না, গোরহান্দাত গিয়া উঠছুন না, গোরহান্দাত গিয়া উঠছুন না, বুঝছো? এই তেরা মিয়া, তুই তো বড় শয়তান রে, হ্যাঁ? বউ ঘরো আইয়া রুমর ভিতরে যাইতা পারছুন না, তুই কুত্তা পাগল অই গেছত, হ্যাঁ? তুই ওতা করস নি বউর লগে? আমি তো নাইলে বুঝলাম না, মানে তুই আসলে তুই বউরে বেশি সাতাইলাস, হ্যাঁ? আমি বলে বেশি সাতাই, আমি তোমারে সাতাই, তুমি কও চাইন। তোমার ইমানে কও, আমি সাতাই নি তোমারে? কি তুই তো? এখানে টাই হইছে না। বর্তমানে তুই বিচার লেসুন, লেজন মায়। হুম? ও, না, আমার মা। হুম? কিতা সমস্যা? বৌমা, তোমার কিতা হইছে? তুমি কান্দো কিতার লাগি? তুমি আইছো দেখিয়া বা, তুমি আইছো দেখিয়া নানি, ও কত যেইবাগি থাকতা নায়। এই। আল্লাহর রাস্তা যেইবাগি থাকতা নায়, উনাই উনা। এই, তোর মুখখান বন্ধ কর। বাবা, তুমি কও চাইন কিতা হইছে? ইখান অইছে আমার বাগনায় ঠিকই কইছে। আমি থাকতাম নায়, যাইমু গিয়া। জানি তুমি আমারে বালা পাও না। জি না মামা, আমি ইখান চিন্তা করাম, আপনে যদি আমরার বাড়িত আইন, ইলা আমি আপনারে দুই চোখে দেখতে পারি না। আপনার লগে কত খারাপ ব্যবহার করি, বাচ্চাটাও দিলে ঠেকাই ঠেকাই দেই। কততা করি, কিন্তু আপনে কুনু সময় আমারে উচ্চ স্বরে আমার লগে মাতছইন না, কুনু সময় গালাগালি করছইন না, কুনু সময় খারাপ ভাবে মাতাইছইন না। ও মা, আপনে আমারে মাফ করি দিবা। আর আপনার যতদিন ইচ্ছা আপনে ইখানো থাকউক্কা, যখন মন চায় আপনে আওয়া যাওয়া করউক্কা আমরার বাড়িত, আপনে আমারে মাফ করি দিলে, আমি যা করছি, আমি ভুল করছি। বুঝছি, তুমার ভুল যখন বুঝতে পারছো, ঠিক আছে। আচ্ছা, তুমার তো থাকার কথা আছিল, কয়েকদিন থাকলে না, ইলা কারণটা কিতা? কুনু সমস্যা অইছে নি আম্মার লগে? সমস্যা অইছে, গরিব জামাই বিয়া করে। আমি গরিব দেখিয়াও তো, আমার জামাই গরিব দেখিয়াও তো আমি আমার মার বাড়িত মিষ্টি মিঠাই নিতাম পারি না, ফলমূল নিতাম পারি না, দই নিতাম পারি না, তারার লাগি কিচ্ছু নিতাম পারি না। ওটা অইলো সমস্যা, এই কারণে তাইন আমারে দেখতে পারইন না। আমি তান আর ফুরি রইছি না, মাও আর মা রইছইন না। ও, তানে আঘাত পাইছে, চোট পাইছে। আমার মা, আমার হরিরে নানি, বুঝা বড় মুশকিল রে বা। তাইনও তুমার লাখান, দায়ক, তুমার লাখান। তুমি ঠিক আছো। তানো কথা কইবো না। আচ্ছা, হয়তো না। সব তার কাছে যাবো। বেটিগুতা মার গেছে হয়তো কষ্ট পাইয়া আছে। তুই আল্লাহর কাছে বেটিগুতারে আর কষ্ট দিস না। কষ্ট পায়, এটা লাভ অইছে না। ভাই, দেখতে পারি না। অন্য ধাক্কা খাইয়া রানি, ফুল চাকাতেছে। বুঝতে পারবি না। আমি জানি। ও আইজ না কাইল তুই এখন আমারে বালা পাইবো, আমারে দেখতে পারবো। তুই তো অধৈর্য অইতা। তোর মাঝে তো সবুর নাই। একটু সবুর রাখিস, বুঝছো তুই? জানোস তো? এরে, সকালে খাইয়া গেছো না, ভাত তো দুদিন খাইয়া যাও না, তে খাইয়া না অতে খাইলাও যেটা। আম্মা মার লাগি লইলাও। ছোট মাছ খাইবা তো? খাইবো, সব তো খাইবো। কিন্তু তুই আগে শান্তি হ। তুই শান্তি হ, আর বউ তো তারে শান্তি। আমি তো দুখ করি। তুমি বুঝো না রে বা। আমি যদি তুমার লাখান করতাম, তে তুমার বন্ধু আমার বউ ফেলে। শোন, তুই আমার কথা। তোর বন্ধু যা ডাক। আর তোর বউ আমি বেয়াদবি করি না বা। তুমি যারা বেয়াদবি করছো মামির লগে না নি রে বা। তোরে আমি অখন দেখবো। তুই আসলে দোষী। তুই আচ্ছা, ঠিক আছে, বলেছি। তুই আমার বাগনা নি না, তুই আমার আচ্ছা, তুমার বউর কথা মাততাম না, তুমি দোষী না, মামি দোষী। আসলে কি বাদ ফুটবে, লাই ফেলাই। অন্য তিন নম্বর। ও বেটি সুনু, তোরা দেখি খালি চিন্তা করো। আর বেটা যে বারইয়া গেলা কোন সময়, আবো আবার নাম গন্ধ নাই, বেটা কিতা ভাত খাইতা না নি বেটি? আম্মা, তাইন যে পেরেশানিত আছইন, পানিও খাইরা না ঠিক মতো, ভাত খাইতা। তাইন ঘরো তো ভাত খাইছইন না। ই যে টেনশন, ভাত খাওয়া যায় নি আম্মা, তুমি কও চাইন। ইতা করলে তো অসুস্থ অই যিবা বেটা। আমি তো কইলাম, যেখান লাগে করতা, আমি দস্তখত দিমু। তাইন অলরেডি অসুস্থ অই গেছইন। দেখরায় না নি, পাগলর লাখান দৌড়রা, অনো যাইরা, হনো যাইরা, কাগজপত্র রেডি কররা। ব্যবসা তো দেখরাম, ঠিক আছে। এখন তো তুই তো খাতে কুন্তা, ই বেটার বাচ্চা দিকে তুইও আনা খাই বইতাছস। আম্মা, তাইন না খাইলে আমি কিলা খাইমু, কও চাইন। আইবা, ও কই গেছইন, কাগজপত্র রেডি করা দিছইন, আইবা কইছইন, ফোন দিছলাম। ফোন দিছো, কুনান আছইন কইছইন নি? ও, আম্মা। ও আচ্ছা। আম্মা, ওখান তো তাহলে একটা দস্তখত লাগবে, মা। দস্তখত বেটা একটা কেনে 100টা দরকার লাগলে দিমু। তুমি যে সকাল থাকি বারইয়া গেলা, কুন্তা খাইলায় না, কিচ্ছু না, তুমি না অসুস্থ অই যিবায়। আম্মা, ইটা তো জরুরি নায়, আমার টেকা তো খুব ইমার্জেন্সি দরকার। ইগু ফাইল না জমা দেওয়ার বাদে তার প্রসেস করি আর আমার টেকাটা ফাইনাল করি দিতে হবে না আম্মা। লোনটা ফাইনাল না করলে তো আম্মা আমি বুঝলাম আমি। আল্লাহ, তুমি কিছু মানো না। আচ্ছা, আম্মা, তে দস্তখত দস্তখত দিমু, আগে খাইলা অইয়া। আম্মা, আগে দস্তখত দেবো, আম্মা। ও, কোনটা? ও, ওখানে আমি একটা বলবো। ওনো দিতা নি, ওনো? হ্যাঁ, জি অয়। পুরা নাম লেখা লাগবো নি? আপনি দিলা কি করি, সই দিন না। ও, আচ্ছা, আচ্ছা। জানো। আম্মা, কিতা দস্তখত দিতা? কেনে? ও বাড়ি বন্ধ কর। তুমার কিতা মাথার দোষ ধরছে, আম্মা? কেনে? এর মাথার দোষ ধরছে। তুমি ইটা কিতা মাতো? দেখি চাইন, আমি পড়ে দেখি। এই! তুমি কিতা করতা? দেখতা নি, আমি কিতা লাগি কইতাম? এই, বাবা, তুই কিতা করতে? হুন, বেশি ফাঁকনামি করিস না আমার সামনে আইয়া, ছোট ছোট লাখান থাক। আমি তো কুনু ফাঁকনামি কররাম না। আম্মা কিতা দস্তখত দিরা, আমি পড়ে দেখি। আমি দেখার না নি, আমি তার ফুরি নানি, তুই কিতা আমারে দে? আমি তো এখন চুপ হইছে। একবারে চুপ। দেখছো নি আম্মা? লাইন দিয়া দিয়া তাইরে কতখান তুমি নষ্ট করছো। তাইর সামনে যেন তাইর বড় বইনর জামাই অইলো খারাপ। তাইর চকুত লাগে না, তাই যেন বেয়াদব লাখান ব্যবহার করে। ওই, এই বেটি, তুই তো বেয়াদব কিতা লাগি? লাই দিয়া তো তোর আবার মাথাত তুলি লাইছি। তুই বড় বইনর জামাই আর বড় বইনর সামনে তুই আবার টানাটানি কররে, তোর সাহস কত বড়? আমি না তুই চকুত লাগে না নি তোর? ইয়া আল্লাহ নাসিমা, ইখানো আম্মারে দেখরায়, আমারে বেলা দাম দিলায় না, আম্মারে তো দাম দিতায়। ঠিক আছে আম্মা, তুমার যেখান ভালা মনে হয় ওখান করো। আচ্ছা যাও, করমুনে যেখান ভালা মনে হয়। ইয়ো, বাবাজি, ওখানে রাগ করছো? জি না আম্মা, ছোট মানুষ বুঝছে না। ইয়ো, সরি কয় না, ইংলিশে সরি কয়। আচ্ছা। আচ্ছা আম্মা, তখন সইটা ধরো। বাবাজি, তুমি রাগ করিও না কিন্তু। আচ্ছা আম্মা, কইলাম। সরি কইমু তোমারে। হুনো নি? জি। ও, দামান্দে গুসা করছইন নি গো? জিজ্ঞাসা তুই একবার। আম্মা, কইলাম তো গুসা করছি না, দিলাও কা? না, তাইন গুসা করছইন না, আম্মা তুমি দিলাও। ও আচ্ছা, দিলাম, দিলাম। পুরাটা দেওয়া লাগবো না নি? জি। আচ্ছা। বা, তে, সা। বয়কারে বা। ও বা, নুরু ফুরি নাই। এক জেরা মায়া বেশি করি লিছি। এর লাগি মাথা তুটি গেছে। কুনতা কইলো কান্দি দে, খালি কান্দি দে রে ফুত। আম্মা, আমি রাগ করছি না, আম্মা। ইয়ো, দোস্ত, উত্তর দেন, আম্মা। ওই, ওই, দিলাম, দিলাম, দিলাম। কিতা লেখছি? বয়কারে বা। তয়কারে তে। তয়কারে তে। বুঝছো নি গো মাই? ও বাবা, লেখুন বাদে ভাত চাইরটা খাইলাও আগে আইয়া। আম্মা, আমার পেটো ভাত যাইতো না, আগে ও কামটা উদ্ধার করতে। আমার এই দোস্ত, উত্তর দিয়া দিলাও। পেরেশানিত আছইন, দিলাও গো, চাইরটা দিলাও গো। তয়কারে তে, ও বেটি। দন্ত্য স আকার। দূর বেটি, কলম গো বালা না, বেটি, বালা একটা কলম। ইয়া আম্মা, আম্মা, দের আম্মা, দের আম্মা, দিলাও তো। আম্মা, ও তো কলম দের না গো। কেন আখাই না, কেন আখাই না? আখাই না, ও খান না, না, আম্মা, কেন? ও, দন্ত্য স আকার সালে খালি লিখিল, আর কিছু কাম নাই। ও বেটি, তালিবো শ নু আগে আগে লেখতাম। না গো। তালিবো শ নি, নাকি? ও, তালিবো শ দেই আমি সবটা। আপনার মুখাই দেই, তালিবো শ নি। তালিবো শ নি। ইয়া, আম্মা, তালিবো শ নি। এই গরম পড়ছে রে গো মামু, বুঝছো? দুনিয়ায় কোন গজব আইবো দেখবায় নি বা। পারতাম না। তোরে কত করি কইলাম। তরকারি খান তোর। খাওয়াইতে খাওয়াইতে অবস্থা খারাপ করিলিস। খালি খাই, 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 খাই। খানি ছাড়া আর কুনু মাত নাই নি তোর। কিতা কইলা? কিতা? আমার কথা মন দিয়া হুন। আমি তোরে কত করি কইছি। ওই যে আমার রাস্তা খানটা তুমি ওখান বেশি নেই। তোর দোকানটা বড় কর, ব্যবসা বড় কর। তোমার টেকা কই? এই, আমার টেকা ইগুন কার? আমার কে আছে? আগে পিছে কেউ আছে নি? তুই আমার একমাত্র ভাগনা। তুই ছাড়া আমার আর কে আছে? আমার কথা আনটা বুঝো। মানুষর গেছে এমন এক যুগ, মানুষর গেছে টেকা থাকবো, পয়েন্টো জাগা পাইতো, জাগা পাইতো না, টেকা পাইতো। টেকা থাকবো, জাগা লইতে পারতো না। তুমি ওই যে জাগা খানটা বেচতা, আমার কিতা বা ভুসিমালর ছোট মোটো একটা দোকান বা। আমি আল্লায় যেলা চালাইরা না, যেলা আল্লায় চালাইরা, উপাস তো মরাম না। বুঝছো? তুমি আমারে লইয়া চিন্তা করিও না। তোর মুখখান বন্ধ কর। হুন, জীবনর ভরসা আছে। আইজ মরি গেলেও শেষ। ইতা খাইবো কে? যে সময় বুড়ো অইবায়, তেরায় তো অখন দেখতো পারে। এক সময় তেরা আর যদি না আল্লায় ফরজন দেন বা, ইতা অইলে অভাব অনটনো পড়ি যিমু, বুঝছো না নি? তখন আমিও তুমারে দেখতাম নায়। তখন বয়স অইবো, চলতায় পারতায় নায়, জানি, বেশি বেশি খাইতায়, 2 টেকা খাইতায়। আমি অখন দেখরাম তোর দোকানো মাল নাই। সেদিন গেছে। আছে, আছে, আছে। তে সপ্তাহে মাল আনমু বা। টেকা তো আছে। 21,000 টেকা গরু আছে। 21,000 টেকা মাল। মানষে টেকার লাগি জান খাইলায়। আর তুই আমার এমন ভাগনা অইছস, আমি দিতাম চাই তুই নেস না। তোর আমার লাগে না লাগে, তে আমার ইতা খাইতো কে? আরে হুনরায়, আম্মায় ফোন দিছলা। ফোন দিয়া কান্দিয়া কইলো যে সুমির জামাই। ইন্না লিল্লাহ, কিতা অইছে গো? ইয়াল্লা, ইতা কিচ্ছু না। বাসা নানি পাটফান করিয়া তার নামে করি গেছে। কার নামে? সুমির জামাইর নামে। সুমির বাসা নানি? অয়। কোথায় রাখবি? সুমি কে? সুমি আমার হালি। মামা, ওই যে দইয়ল পাখি নানি, বাগাড়িয়া, বাগাড়িয়া লাখান তাই মাতে। একবারে মামা মাছি বয় না মুখো। তাই যা বাটপারি করিয়া। ও। বাসা তার নামে দিছে দি। কিতা কইরাম তো, তাই ওই দোস্ত গো, তিতা আম্মায় দিলে রানি। ওই আম্মায় দিলাইছো। খুশি নি তুমি? না কান্দিবায়? তোমার অংশ গেল। এরে হুনো, ইতা অংশর প্রতি নানি আমার কুনু লোভ লালসা নাই। আমি আছলাম মায়াত হুনো। মায়া যখন পাইছি না, ইতা ধন দৌলত দিয়া, সয় সম্পত্তি দিয়া, ইতা কিতা? ও বেটি মাই। চিন্তা করছো নি মামা? ভালা অইছে। না গো মাই, ইতা নায়। তারপরেও তোমার অংশ তো তুমি পাইতায়। ইলা কিলা নিলে কি কিলা অইবো? মামা, আমরার কুনু অংশর দরকার নাই। ফরাজর কথা কইরা নানি। থু ফরাজর উপরে। ফরাজর আমার কুনু দরকার নাই। আমি জানি, তুই তো আমার জিনিস তুই নিরে না, তুই তোর বউর জিনিস আনবি না, আমি জানি, আমার ভাগনা কিলা আমার জানা আছে। আচ্ছা যাও গো মাই, তুমি তাইন যদি শান্তি থাকো, তাইলে অকটাউ শান্তি, আমার আর কিচ্ছু দরকার নাই। খারাপ লাগে মামা, জানো না? আমার আম্মায় তাইর জামাইরে আমার জামাই থাকি বেশি মায়া করতা, আদর করতা আর বিশ্বাস করতা, কিন্তু বিশ্বাসর মধ্যে কিলা আঘাত দিলে? মাই গো, বিশ্বাসর মাঝেও নিজর মানষে আঘাত দেয়, তুমি চিন্তা করিও না। আচ্ছা, অখন তোমার আম্মা যাইবা কই? ইটারও তো চিন্তা কররাম মামা। বাসা যখন তার নামে করি লইছে, বাটপারি করিয়া, তারারে ই বাসাত রাখবো নি? খালি তো আম্মা না, আমার ছোট একটা বইন আছে, তার লাগিও চিন্তা, কই যাইবা, কুনো না। আম্মায় যখন ফোন দিছইন, তুমি জিজ্ঞাসা করলা না, কই তুমি? তুমারে রাখবো নি কুনু? তার নামে তুমি বাটপারি করি নিছে কি, অখন রাখবো নি? তুমি আম্মারে কইতা না আইতা, নাসিমারে লইয়া না আইতা, কার কইলে না কেনে? তোমার টাটা পড়ছিল নি মুখো? আমি আইতা। তে? তার কুনু জিতা? আমার আম্মায় কুনুদিন তুমারে এক কাপ কইছইন না, "বাবা বও, আমি তুমারে চা করি আনিয়া দিরাম।" আর আমার আম্মা ইখানো আইলে তুমার আম্মা। তাইন সিধা মানুষ, আমার হরি সিধা। ওটা আপনে যদি কত সময় না নি বুঝাইলাইন, আপনার মাত মাতবা। আমি গিয়া যদি কত সময় বুঝাইলাই, হাসাই মিশাই, তখন আমার মাত মাতবা। আগর মানুষ তো, ফেস ফাস বুঝইন না। আর ফেসও ফালাইয়া কাম করছে। আচ্ছা বৌমা, তুমি চিন্তা করিও না। ও তেরা মিয়া, আইজ আমার খুব খুশি লাগে। অউ যে তুই কইছত, তোর হরিরে আর তোর হালিরে তোর অখানো আনবে। আইজ আমার পুরা গর্ব লাগে। আইজ তুই আমার বাগনার মতো কাজ করছত। তুমি চিন্তা করিও না বৌমা, অনো আইউক্কা। তুমার বইনরে লইয়া কও অনো আইতা। আচ্ছা, তুমি আমারে একটা কথা হাছা করি কও চাই, আমার আম্মায় যদি আমার বইনরে লইয়া ইখানো আয়, তুমি কিতা হাছাউ জাগা দিবায় নি? তুমি ই কথা কইরায়, কওয়ার কারণ আছে। আমার মামা আদে বছরে আমার বাড়িত আইলে তুমি দেখতা পারো না। অখন আম্মা আইলে মনো করছো আমি আম্মারে দেখতাম পারতাম না। এই তুমার লাখান, তুমার খাইত্য তো আমার গেছে নাই। ওই সে, বুঝছো? আর শরম দিও না, একবারে আল্লাহ দেখো। এরে ছিল না এখন আমার। আমি টিভিতে একবারে শরম জানি। শরম জানি আম্মা, ফেস আছি। তাইন ওবার ধাক্কা খাইছইন তো, অখন ধাক্কা খাইয়া সবটা কই গেছইন। তোর ভিতরে, অখন তোর ফেস খান্তা ছুটাই। তুই ফেস এলে খালি সকলরে মনো করো ফেস আছে। বেহুদা সকল। তুমি কোন কথার মাঝে কোন কথা যাও? এর লাগি তুমার খাইছো, জানো নি, আমি তুমার ফাল। আর ও কিবান যাই আর দ্বিতীয় কোনোদিন তোর বাড়িত আর পারা মারতাম। ভুল অইছে রে। মাফ চাও। ইখানো সব দোষ মামি, তুমার না। এই, ইগু তুই জানোস না, তুই বারবার জানার জানি তো, তান দোষ, মামির সব দোষ। তে তুই খালি আমারে কস কিতার লাগি? আখতা যদি খাই। আচ্ছা, আরো কইলাম। এরে, তুমি কিতা হাছা যাইতে? হাছা না মিছা যাইলাম। তুমার কিতা মনে অয়? তুমার কিতা ইয়ার্কি করার নি? আমি কিতা তুমার ইয়ার্কি করার নি? এ, আস্তে মাতো। তুমি কিতা হাছা যাইতা কিনা? আমি যখন প্রশ্ন করছি, তখন উত্তর দেও। আমি হাছা যাইমু নি? যাইতাম না তে কিতা করতাম? তুমি কত বড় অন্যায় করছো, হি? তুমারে কুনুদিন আমার আম্মা নিজর দামান মনো করছইন না, নিজর ফুয়া মনো করছইন। তুমারে মনে প্রাণে বিশ্বাস করতাম। তুমি কিতা করছো? তানর বিশ্বাসে তুমি আঘাত করছো। কিলা পারলে তুমার বেইমানি করতে? এই, বেইমানি করিয়া বাড়ির মানুষ যদি আমি একলাও অই, তুমি কিতা বুক করতায়? তুমি আমার বউ নায়, আমি কিতা তুমারে বিদায় করি দিলাইমু? তুমি উল্টা পাল্টা মাতো কেনে? ব্যাক তো, ব্যাক তো কইছি। ছি, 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 ছি। ই কামটা তুমি কিলা করলা, হি? কিলা করলা ই কামটা? আমার আম্মারে তুমি বুলাইয়া বালাইয়া কইলা যে তুমি কিছুদিনর লাগি বাড়িটা বন্ধক দিয়া তুমি লোন তুলতায়। আম্মা তুমারে বিশ্বাস করছইন, বিশ্বাস করিয়া তাইন তুমারে দস্তখত দিয়া দিছইন, তুমি কিতা করলায়? পাওয়ার এফিডেভিট করিয়া তুমার নামে করি লইলায়। এখন আবার তুমি তুমার নামে দলিল কররায়। ই বেইমানিটা কিলা করলায়? কুনু বেইমানর লগে আমি সংসার করতাম না। তুমার অত লম্বা লম্বা মাত আমার হুনতাম চাই না। আমি তুমারে কইছি তুমি কিতা যাইতায় চাও। এরে হুনো, ভাই চাও। যদি যাইতায় চাও, আমি একবারে যাইতায়। আমি এই মুহূর্তে তুমার তারা। তুমি চিন্তা করো, ভালা করি চিন্তা করি দেখো তুমি কিতা করতায়। তুমি যদি এই মুহূর্তে যাও, একবারে বারো যাইতায়, আমি তুমারে তালাক দিমু। ঠিক আছে? আর নাইলে ব্যাগ থুইয়া চুপচাপ ব্যাগ করো, কামো করো। যাও। আম্মা, আম্মা, ইখানো বইলা কেনে? ঘরো আও না, ফ্যানর তলে বইবা নে। কেনে? আম্মা? ও আম্মা, ইখানো কিতা, হে? ফুরির বাড়িত আইছো, দাঁড়িয়ে আছো এখানো দেখি। আও ঘরো আও। কোন মুখে যাইতাম গো মাই? তোর লগে, তোর জামাইর লগে কি ব্যবহার পাই না আমি করছি। আইজ তোমরা দাঁড়িয়ে আছো, তুই বলছি, কোন মুখে যাইতাম? আম্মা, তুমি তানরে এখনো পর্যন্ত চিনছো না। অউ যে আমি যে কইছি, ইলাখান ইলাখান সমস্যা অইছে, সুমির জামাইয়ে কিতা করছে তুমার তানর লগে। কওয়ার লগে তাইন আমারে নিজে কইছইন যে তুমারে ফোন দিয়া কইতাম যে তুমি কেনে আইয়া থাকতায়। বিশ্বাস করো বড় আফা, আমি আম্মারে অতবার বুঝাইয়া কইছি, "আম্মা, তুমি কাগজর মাঝে দস্তখত দিও না, দস্তখত দিও না।" তারপরে আমার আম্মা আমার কথা হুনছইন না, তারপরে দিছইন। কেনে গো মা, ইতা কেনে কইলা? তাইর কথাটা একটা বার কেনে হুনলা না? হ্যাঁ? ও তো আম্মা, আম্মা আইছইন। ঠিক আছে, তাইরে চিনতে কিতা লাগে? ঘরো আনো না। কইলাম যে অনো বই রইছো কেনে? তাইন না আইয়া বই রইছইন, কইরা কোন মুখে আমার ঘরো যাইতা? কেনে? আম্মা, ইতা পাগলামি মাত মাতইন না, আপনার ফুরির বাড়ি আইছইন, দামান্দর বাড়ি আইছইন, আজীবন কেনে থাকতা? হ্যাঁ? ও বেয়াইন, আপনে কুনু চিন্তা করবা না। তফসিল অফিসো বড় অফিসার একজন আমার পরিচিত। আপনার জাগা ইখান আপনার নামে ফিরিয়া আইবো। আপনে কুনু চিন্তা করবা না। কুনু চিন্তা করবা না। মামায় হুনার পর থাকি রাত্রে ঘুমাইছইন না। সকালে উঠি আমারে লইয়া গেছইন তফসিল অফিসো। অফিসার খুব বড়, বুঝছো না নি? অফিসারে বাসা জাগা ফিরত আনবো, কুনু সমস্যা নাই। আসান গাইতে পারবো না, না, ফাউলির মাত থাকলো। তুই হুনছত না নি, অফিসারে কিতা কইছে? সম্পূর্ণ জাগা ফিরত আইবো, খালি সময়র ব্যাপার। ওই, ওই। আপনে কুনু চিন্তা করবা না বিয়াইন, আপনার জাগা ইখান ফিরত আইবো। আর যদি না অয়, না অওয়ার তো কুনু কথা নায়, না অইলেও আমার বাগনা আছে তো, ওখানে আজীবন ইখানো থাকবায় তুমি। আর জাগা আর বাসা দিয়া আমি কিতা করতাম? মানুষ তো আমি চিনি নিলাম, কে আপন আর কে পর গো মাই। অইছে তে, আর কান্দাকাটি করিও না। কত মায়া করতাম গো, আমি কত মায়া করতাম। আমার এই দামানরে একসাথে যদি না মায়া করতাম, আমার মনে হয় জীবনটা সার্থক অইলো না। বাবারে, তুমি আমারে মাফ করে দিও, আমি তোমার লাগি প্রথম না। বুঝলাম না, অত চিন্তা কেনে করো? হ্যাঁ, আগে মায়া মহব্বত করতে পারছো না, দামানরে মায়া করতে পারছো না, এখন করবায়? আল্লাহ তো হোসেন, আমার কাছে মাফ চাই, এই তো আমার গুনার ভাগ করবা। খানো না কিতা লাগি আমার ইজ্জত করা? জেসে আমার ঘরো আর আলো কিতা অইলো? আমার মা নাই, বাপ নাই, মামা আছো, তুমি আছো, তারপরে আমার নাসিমা আছে। যা, ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। কত বড় বাটপার চিন্তা করছো, মামা। ও মামা, আসলে মামা, কত মায়া করতা? কত মায়া, মায়া করতা। ও মামা, বাসা আমার ফিরত আইবো। আমার লাগি না রে বা। তারার লাগি। আমার ইতা কুনু ধরনর মামা ইন্টারেস্ট নাই, কিছু নাই। আচ্ছা রে তেরা মিয়া, তুই তো আমার লগে আসতে পারস। অফিসারে কিতা কইছে? অফিসারে কইছে জাগা ইখান আইবো। আইবো, যেহেতু জালিয়াতি করি নিছে, এর লাগি আইবো। ওখানে কইছে, শানুর জলে এরপরে ফুরি দুইজন সাক্ষী আছে। এক ফুরি গেলে ভিতরে। ই ফুরিরে তো জামাইয়ে সাল্লাত ফালাইছে। বুঝছি। দুই ফুরি আছে। ও ইগু তো চাক্ষুষ সাক্ষী, মা গেছে জুড়ি। ওলা থানা পুলিশ কিচ্ছু লান করিয়া মামিরে সিধা থানায় নেন। সব কানা, লেংড়া, কথা লইয়া। ওই, তুই যে খাল, ইখান মনো থাকে না। কিতা কইলে? তুই খাল। ও ভাই, ও ভাই, ও ভাই। কে কাট? আমি কোন বাড়ি যাইতাম? আমার আল্লাহ নবীজির নাম। ওই যে কানা, ওই যে কিতাব। ওই যে তো। এই, এই। আল্লাহ। তেরা। ওকে। যা, রেডি? রোল, অ্যাকশন। বাবার গুলো শান্ত, ও ভাই, দেখানো বল। ইয়া, এ ওটা খালি মারো কেনে রে বাবা, আমি তো বুঝি। কেন তুমি কোনো বললা না? ও শাইলারে করবা, মজা করি না, 4 কাপ দুধর চা দি। তাইর মুখে দি চাইলে রে, তাইর মুখে দি চাইলে জান যায় গি রে। কার জান যাইবে? আমার কথা কইরাম, যে মায়া লাগে তাইর মুখে দি চাইলে। এই, কাশেম। এই, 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 একটা দিব তোরে। কথায় কথায় মারি দিস না। কথায় কথায় মারি দিস। আমি বিচার করলাম। এই, তুই ধর, তুই ধর। তো তুমি মারলা কেনে বে? আমি বিচার করলাম। তুই বাইরে, তুই বিচার করতে। আমি না, তাহলে আমি এত মার। যাই, রোল, অ্যাকশন। কথায় কথায় মারি দিস কেনে বেটা? ওই যে। তুই লিখ না, তুই লিখ। আমি বিচার করলাম, আমি বিচার করলাম। তুই বিচার করতে গিয়া, তুই মারি আবার তুই বিচার আরে করতে। তুই, আমি মারছি না। তেরা মিয়া মারছে। কিতা লাগে রে? ইগু সেট করে উঠলো কেনে? ইগু উঠলো তো, উল্টা পাল্টা করে তে উঠতো না আমি। খালি ওবায় দিয়ে আসবি, ওবায় দিয়ে আসবি। তে তো জিকাইতে আমরা বলে ওবায় দিয়ে আমি। এই, কাশি। শায়লা যে ইগুর মুখর গঠন সুন্দর না। তুমি কি? না, ওই জিকাইতে। ও যেগুলো দেখবায় তুমি পড়ে গিয়ে। দেখো নি? সুন্দর নি? আমি কিতা কইলাম, যেগুলো দেখবায়। দেখো নি, পরে কি না, পরে কাবার দি। আমার কথা কিতা? আমার কথা কিতা? আমার বিরুদ্ধে আছে। আমার বিরুদ্ধে কিতা? ও তো খারাপ ব্যাপার আছে। ও শালা। ও শালা। ও শালা। আচ্ছা। কোনটা কি লইছো? আচ্ছা, ওকে, রেডি। আমি কিন্তু তোর একটু ও মারছি, তুই আবার দেখতে পারছ না, বুঝছিস তো? আচ্ছা, ওকে, রেডি। এটা যে ও করলে, যা, যা, রোল, অ্যাকশন। এই, ইটা আমার বিরুদ্ধে কিতা মাতে? কাল, কাল তোর বিরুদ্ধে মাতলাম কই আমরা? তোর বিরুদ্ধে নায় বে, তোর বিরুদ্ধে নায়, শায়লার কথা মাতলাম, শায়লারে দেখলে জান যায়গি, জান যায়গি। কার জান যায়গি? তোর নি? তুই দেখোস নি? ওই, ওই। এই, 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 রাখ, রাখ। দেখেন, দেখেন। আইছো নি, হ্যাঁ? আইছো নি? তোমরার লাগি আমি দোকান বন্ধ করিয়া রাখছি, তোমরা কিতা শুরু করছো, হ্যাঁ? আমারে কিতা ব্যবসা করবার দিতায় না নি, হ্যাঁ? দোকান লাগাইয়া তুমি যাও এখানে। এই, আগে আমার কথা, ঠিক আছে তো? আচ্ছা, তোমার সমস্যা কিতা আমার? চা খাওয়াইবায় নি? চা খাইতা? আমি আগে যে টেকা বাকি পাই, ও টেকা দিও। বার করো। বার করো। তোমরা এখন, এই, আমি 16টা ছুঁইছি। দিয়ে মতো ধরেছি। না, ইয়া, ইয়া। তুই মোবাইল লাগাবি না, ভালা লাগবো, ভালা লাগবো। রেডি, রেডি, রেডি। এ, চা দিবো আমরা। কি হচ্ছে? আগে টেকা দাও, 4332 টেকা। আগে টেকা? 4332 টেকা। 4332। 4332। নুর ভাই, একটা কাম করি না, 2 টেকা দিয়ে দিয়া, বাকিগুলো 4330 টেকা বলে দিবি। না। আমরা নতুন করছি তো, বাক্কা টেকা দিয়ে। না, তাইলে রং করার লাগি। ইয়া, ইয়া, অ্যাকশন। কিতা চা খাইতায়? আমার আগের টেকা দাও, 4332 টেকা। ও কানো?